냉이철인 요즘 누가 좀 다듬어주면 자주 먹을 수 있을 텐데 그래도 이런 건 챙겨 먹어야 계절의 에너지를 얻을 수 있으니 좀 귀찮아도 움직여 볼게요. 깨끗하게 씻어 나오긴 하지만 요 끝부분을 칼로 살짝 잘라내야 흙내가 덜 나요. 냉이는 먹기 좋게 쫑쫑 썰어서 오일, 맛간장 약간 둘러 볶아두고 바지락도 미림, 맛간장, 들기름 넣고 볶아요. 바지락 꺼내두고 그 냄비에 불려둔 쌀이랑 물 붓고 요리의 정수 훈연 멸치만 한 봉. 이게 부족한 맛의 빈틈을 채워줄 거예요. 센 불에 5분, 약불로 10분 끓인 후에 볶아둔 바지락, 냉이 통들기에 뿌려주고 뜸 10분 기다려주세요. 밥이 많네요. 이걸로 김밥 싸거나 주먹밥 만들어서 먹으면 맛있을 것 같아요.